Music plus. আচ্ছা, তল্লা 500 বছর যে প্রেম গরি, তুই কিপটামি গরো কা? আরে কিপটামি গরি? কিপটামি, 5 বছর এক্কান গিফট দিও না আঁরে। ওই, ইদ্রিস চাচা। ও। হডে যার গই দে? না, আঁই এক্কা ঘরত যাই ভাই। তোরা হত্তু যাইতে? আঁরা এই তো, উত্তর ফারা ইন্দি গেলাম তো। না, না, হিন অ বইন দিয়া ওয়া, ওই। না, অ বইন, ওই তোর ভাবি, তোর ভাবির লাই এক্কান শাড়ি লই দে চা। ইয়ান বলে বাজারত মাঝে এই সিজনর নতুন। একদম ইয়ান বলে এই বাইয়ন্না ফুল। তোর ভাবি এনে এত্তলতি বাইয়ন পছন্দ গরে তো বেশি। তো ইবা বাইয়নর কালার ইবা বেশি পছন্দ গরে। বেশি সুন্দর অইয়ে ভাই শাড়ি। সুন্দর অইয়ে ন? ইদ্রিস চাচা, হ্যাঁ। তুই এদুন টিয়া ফস ছড়ে। তুই বাজারত গেলে দেহি দে মাছ লঅ যে ডঁর গো, তারপর শপিং গরি ফেলে যত যাই সব দেহি দে নতুন শাড়ি যিয়ান আইয়ে ইয়ান তুই লস, গলার হার যিয়ান নতুন আইয়ে ইয়ান লস, তুই এ টিয়া ফস ছড়ে। ও ভাই, কেন জিনিস চিন্তা গরি চাবি দে। হনো হনো মাইনষত্তু কুটি কুটি টিয়া আছে, কিন্তু ইতারা বাজারত যাইয়েরে কিনে তো হনো হইতারে না মাছ, আজি না মগরিবর ফরকান্ত গরি যাইয়েরে ওই হাঁসির তলার মাঝে ফঁচা লইট্টা মাছ তা দুন কিনিবো দে। আর কিছু কিছু মানুষ আছে দে, ইতে আরা দিন্না টিয়া রিক্সা চালাইলে কি অইবো, ইতার অন্তর না, অন্তরগান কিন্তু ফরত। ইতে ভালা ভালা হাইবো। তুই মনে গর আঁই এ হাতারত ফজ্জি দে রে ভাই। চাইর দিন্না দুনিয়াই, আইজ্জা মইল্লে হাইল্লা দুই দিন। চুক হাডিলে মত্ত দুনিয়াই আন্ধার, ন হাই ন লই কিয়ল্লা ভাই? ন বুঝস? এক্কেনে ভালা গরি বুঝো, বুঝো, যে কিপটা পথে হইবর বাইরে। আর না, না, কিপটাই গরি লাভ কি ভাই? কিপটাই গরি লাভ কি? আরে, কিপটামি ন গরিত তো, টিয়া জমা দি, টিয়া জমা দি। ন জমাইস, টিয়া জমাইলে কিয়ল্লা এই চা? তুই হালিয়া যাই তো মরি যাবি গই, তোর হবর দিবো দে কি? বাঁশ। তোরে মেডি জাফা দিয়েরে, উদ্দি চাইরগা ফাঁচা বাঁশ দিয়েরে জাফা দিবো দে, তোর হবরর মাঝে উগ্গা টিক্কা ফইসা ন দিবো ভাই। এতল্লা আঁর হতা অইলদে দুনিয়াত যে হদিন বাইচ্চুম, এ হদিন হাই লইয়েরে শেষ। আদা, আঁই তো তোঁয়ার এডে যাইদ্দি। কিল্লা? দেহা গরিবাল্লাই। কিয়ল্লা হবি তো কি, দেহা ইয়া বুঝছস তো? সামনে হরস এক্কান আছে। হরস? তো হরস তাইলে ভাই, আঁই কিতাম হস না? এহন আঁই তোত্তু 5000 গরি এল্লা যাইতে চাইলাম না। ও ভাই, আঁত্তু কি এইল্লা আট্টালিকা টিয়া আছে না ভাই? আঁই অইলে অত রতে দুক দাঙ্গা গরিয়েরে হামাইদ্দে টিয়া না। গিয়া হই। এই, তোত্তু বেশি লাইবো নাকি টিয়া? বেশি জরুরি, বেশি জরুরি। বেশি জরুরি অইলে গিয়া গরিস, আইজো শনিবার দিন। আঁর লই মইরর ফরকান্তু গরি দেহা গরিস, বুইজ্জস না? আগে আগে দেহা গইল্লে নয়? না, না, আঁই মইরর ফরকান্তু গরিয়েরে আঁই ওই চরি গরি দে। এডে বিল ফাইয়ুম তো। তে তাই তোল্লা টিয়া 5000-র ব্যবস্থা গইজ্জুম। বেশি ভালা অইবো, বেশি ভালা, মা দুধ অইবো। আর তোরা তো একবারে হালাল গরি ফেলাইস, ফাল্লা প্রেম ফিরিতি। অয়, আঁরার সামনে। আন্টি ইবা তুই ন ফারা দিলি? দি, সামনে আঁরার। না, ভালা অইয়ে, ভালা অইয়ে। যে হনো কিছু হারামত থাকন, হারামত থাকন মানে ইবা মারাত্মক কাম। আর অল্প বয়সত বিয়া গরানি সওয়াব। বেশি বয়স হাডাই বিয়া গইল্লে কি অইবো? তে তোরার চুক ইবা হারাপ পথত যাইবোই। গুনা সৃষ্টি অই যাইবোই, জেনার গুনা অইবো। এতল্লাই তোরা ইয়ান ভালা হাম গইজ্জো। এতল্লাই তো আঁই অল্প বয়সত বিয়া গরি ফেলাই। না, ইয়ান ভালা গইজ্জো। আঁই আই গিয়া ভাই কেন? আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চলো, আঁরা যাই গই। দেখো না, প্রেম গরলে ইদ্রিস বদ্দার মতন গরা দরহার। দিল খোলা, ফত্যেক দিন আইবার সময় দেহি ভাবি লেদিন এদিন জিনিস লই আইয়ে। আরে তো দুই দিন বাদে টিয়া শেষ অই যাইবো, আর কোন জমত দে? বিয়া দে 5 বছর, এখনো দিন হালি এত কথা আসছে। আর কোন জমত দে? আর কোন জমত দে? আঁই ন ফারি দে আসুন বাঁধিবাল্লা। আর বলে ন দে। আসুন ইয়া আবার দে, এহন ন ধরিলে সমস্যা আছে। ইয়া আসুন, সর, সর, বাঁধি ফেলাও না, ইয়ালে তিয়ালে ধরি ফেলাইবা কিয়া? এতল্লা হইতে ন ফারি দে, এক্কে ধরি দন না। কিয়া, নকা ফারার ন ফারিবার কি আছে? তুই তো কই ডাকিলে আড়াইলে ন গেল গই। ফারি নাই। তুঁই বাজারত যাইলে আইয়ো, ইতারা আইয়ো না। আঁই এক্কা অসুস্থ, তোঁয়াত্তু এক্কা তাড়াতাড়ি আনা ফরিবো না, ঘরর কিছু হাজ কর্ম, যাই বাড়াই দিয়া না ফরে। ও মারে, মা এনকে হতা। এন এব্বেরে, ওই বজালি মাছর নান তুঁই জাইনলেও কি অইবো গই? বজালি মাছর নান না, ইন যে যাত্তু নয় তে বুঝে দে। আঁত্তু নয় দে, আঁই বুঝি দেরি। কিয়া? আম্মা তারা আঁই যেত্তে ফেডত আছিলাম, আম্মা তারা হত দরমরো আছিল। তুঁই কিল্লা লেট বেট্টো গিয়ে ন বুঝি দে। তুঁই যেত্তে ফেডত আছিলা, এত্তে তোঁয়ার আম্মা দরমরো আছিল। ও। তুঁই কেনে জানো? হোমা, কিয়া? ইয়া, আঁই কি মরা আছিলাম নাকি জিয়াতা ন আছিলাম? আর আম্মা, আঁই ওই বাদে হইয়ে তো আঁরে। আর কি কি জানো? মানে তুঁই ফেডত থাকন অবস্থা, আম্মা গইজ্জে দিলে আর কি কি তুঁই জানো? কি কি জানি মানে আম্মা কি হাইয়ে ন হাইয়ে ন তা আমি কি জানি? বুঝো না? তোঁয়ারার বাফর আগে ফাল দন তোঁয়ারার। ধুরু, বাজে হতা সব সময় হই। এ কি? ধরো। বাজারত্তু কি আইলো? ওই তুঁই বাইয়ন ফছন্দ গরো দে। হ্যাঁ। বাইয়ন? বাইয়ন আইন্নে দে ভালা অইয়ে, বাইয়ন আইন্নে। বাইয়ন আইন্নি দে ন? তো? এ বাইয়নর নান কালার ওয়ালা শাড়ি এক্কান ইয়ান বলে নতুন বাইর অইয়ে দে আঁরে হদ্দে। ইয়ান নে? ও। এনে সুন্দর অইয়ে, টিঁয়া কা নষ্ট গরো? জাহাঙ্গীর যা দোয়ানত, আঁরে হদ্দে ইদ্রিস দা। তো ভাবিরে হঅ দে ইয়ানে বলে তোঁয়ারে বেশি মানাইবো, ন বুঝো? সুন্দর অইয়ে তো। সুন্দর অইয়ে ন? ও, হত টিঁয়া দি কিন্নো? ইয়ান লইয়ে দে বরাবর 720 টিঁয়া লইয়ে, এক টিঁয়াও হম ন দে। হদে আরাঙ্গা হদে 700 টিঁয়া। আর কি কিনে যায়? হন্নান ইয়ান? ও। না, ইয়ান আরেক্কান শাড়ি। আরেক্কান শাড়ি আনলা? আহা, বদ্দার বউঅল্লা শাড়ি এক্কান ন লাইবো না আবার আঁত্তু? আঁই ফরক গরি থাইজ্জুম না। ধরো। কি? তোঁয়ার হাছে না তো কম না। কিয়া? আঁল্লা লইতা তুঁই শাড়ি। ভাবিল্লা যে আঁল্লা স্যান্ডেল আনিলে ভাবিল্লাও আনা ফরে। আঁল্লা উগ্গো কিলিপ আনিলে ভাবিল্লাও আনা ফরে। আঁল্লা স্যান্ডেল আনিলে ভাবিল্লাও লাগে। আঁল্লা উগ্গো ব্লাউজ লাগিলে ভাবিল্লাও উগ্গো ব্লাউজ লাগে। কিয়া, ইয়া হইলা হতা হইলা, ইয়া হইলা হতা হইলা তুঁই? আঁত্তুন ইয়ে অইল দে অসম, বুইজ্জো না? সামনের পরিস্থিতি দিনে হইল্লা না হইল্লা যায়। হ্যাঁ, বিপদ আপদ আছে তো, হ্যাঁ? ঘরত না হাসপাতালত তো সিজার না নরমাল অয়। আরে বিপদ আপদ অইলে বেগ্গিন আল্লার আতত। বিপদ আল্লায়ে দিবো, আল্লায়ে আবার বিপদ হারিয়ো দিবো। আল্লার আতত দিয়ে আমি বুঝিলাম, তারপরে নিজত্তু কিছু টিঁয়া ফইসা থাকা ন ফরে না? উগ্গা টিঁয়া ফইসা জমা রাইক্কো না। হনো হারণে যদি আঁই এইল্লা অসুস্থ অই মরি যাই গই, তুই তো ডাক্তার হরচ দি ন ফারি, এরা আর বিয়া গরি ফেলাইবা। না, তাই বুলি আঁই ভাবিল্লা শাড়ি ন আইন্নম, হতা আছে না? ইয়া, বদ্দা তোঁয়ারে মাঝে মধ্যে আনি ন দে হঅ চুয়া। বদ্দা আনি দিবো। বদ্দা অইলদে আঁর বড় ভাই, বড় ভাসুর, বদ্দার দায়িত্ব আছে, বদ্দা আনি দিলে মানায়। তোর কি মানা নাই? আর তুই আনি দঅ, আরে এই সমস্যা সমাধান অই গেলে দঅ, ফুয়া ছুয়া অই গেলে অয়, তুই তোঁয়ার ভাবিরে যিয়ান মনে হয়, এব্বে সোনার চেইন আনি দঅ গই না, আঁর দুঃখ নাই তো। তুই কি ইতাম ইয়া? কি ইতাম হঅ দে? টিঁয়া ফইসা কিছু জমা। আরে, কি টিঁয়া ফইসা জমা দে? আইজ্জা মইল্লে হালিয়া দুদিন। আঁই বুঝি দে যতন ফরান আছে, অতন লর হাই হাই দে এর মরি যাইয়ুম। হালিয়া যাই বাঁচিও, মারা বাঁচি মিললে হনো গ্যারান্টি আছে? বাঁচি লাভ আছে না? তো? কুত্তার মতো বাঁচতে ন চাই আঁই। তো? লরহরা লরহরা বাঁচতে ন চাই। আঁরে হাসপাতালত দিয়াইবা, ডাক্তার হরচ দি ন ফারি, তুঁই মাইনষর হাছে হজ্জ দুয়াইবা। এই বাঁচনি না তো পছন্দ নয়। আচ্ছা, গিয়া গরো, এদি মন হারাপ ন গইজ্জো নি? গিরিন চিন্তা গরো দে, তাহলে তুঁই দিন দিন অসুস্থ বাড়ি যাবে দে। মানুষত্তুন নিয়ত ইবা ফরিষ্কার রাহা ফরে সব সময়। আঁর নিয়ত ফরিষ্কার আছে, নিয়ত, তুঁই আর কথা হতে নিয়ত ফরিষ্কার রাখবা, আঁই তো তোঁয়ারে এইল্লা ন হই দে, তোঁয়ারে আঁই এইল্লা ন হই দে, আল্লাহ ন, ভাবিল্লা ন হই। আঁই হই দে হনিকিয়ল্লা ন, ন। না, না, তুঁই টেনশন গরো দে, টিঁয়া ফইসার লাগি আল্লাহ হই দে, টেনশন ন গরিবা, সব সময় টেনশন মুক্ত থাইবা, ফেডর মাঝে ফুয়া টুয়া সব সময় ক্লিয়ার থাইবো। ফুয়া বুঝে না। এই সব মাইনষে বউত জনে ফেট হরানি ইত্যাদি গম গরি, ঠেঙত স্যাম, ঠেঙত স্যাম, হাম হাইয়েরে, ফেট হরানি গম গিয়ে, ইতার নিয়ত ঠিক আছে দে তলাই। সব সময় নিয়ত ঠিক রাইবা। অয়, অয়, আঁর নিয়ত বাহাসুয়া তুঁই দেখিলা দে। ধরো, ইয়ান ফরো গরি, আঁই ইয়ানে কা গিয়া গরি। ভাবিরে দিয়ে গি। ধরো, ইয়ান সুন্দর গরি ফরো, তোঁয়ার কেন লাগে? আঁর তো মনে হচ্ছে কেন তোঁয়ার বেশি মানাইবো ইয়ানে। ধরো, ও মারে মা। দুনিয়ার মাঝে ফুয়া ফুয়া তুমি বিয়ার ফানা, দুনিয়ার যেন আর কি ফুয়া টুয়া ন বিয়া। জামাই এইল্লা হইলে ভালা ন লাগে। তো হর জামাই ন হইলে হর। তুই উৎসাহ দিবা না, আঁই যাইতে তো বিয়ে তারিখ। কি জামাই আল্লাহ, ইবা কি, আঁর কলসিতে কি জুটাইলো? হডে গেলা গই? তুই গেলা দে হডে? এক্কানা ইদ্রিসর বউ ফাহিম আছে দে, তোঁয়ার ভাইর ঘরত গেলাম। আহ, তো তুঁই ঘর ফেলাই এনে গুডুর গুডুর বাইরে যও গই দে, আঁত্তে কি লাগিব ন লাগিব, আঁত্তে এক্কানা ফুসারও ন গরো। ইয়া, আঁত্তু ঘরত ভালা ন লাগে তো। কিয়া? এতাল্লা এক্কানা গুরু আঁই এডে গেলাম। তো তুঁই হাঁন্দর কা ফানলা, কিয় কিছু হইয়ে না তোঁয়ারে? ন হাঁদির, ন হাঁদির, দুঃখে চোগদি বাইর অই যার গই দে। কি দুঃখ? তোঁয়ার এত কি দুঃখ? তোঁয়ারে আঁই হনো কিছুর অভাবত রাইক্যি নে? তোঁয়ার এত কি দুঃখ আঁরে হও? তো হনো নাই, আঁরে হনো সময় দুঃখ ন দঅ। তুই? আঁল্লা এই শাড়ি গেন দে পছন্দ গরিয়রে। আইনি তো। তোঁয়ার বড়, তোঁয়ার ছোড ভাইর বউর লাক্কা ন আনো? তো ন আইন্নম কি বা, আঁর ছোড ভাইর বউ মানে নিজর ছোড বইনর মতো। এক্কান চেইন আইন্নো তো গলার ইবা, ইবার লাক্কা ন আনো? তো ন আইন্নম কি তো, ইবা আঁর বইনর মতো ন না? এক কালারের, এক রঙের ম্যাচিং গরি। আর যাই তার এক্কে যাই চাই তো। হ্যাঁ। তোঁয়ার ভাই শাড়ি আইন্নে তো। কি সুন্দর বেগুনি কালার। বা, ভালোই, ভালোই। বউল্লা শাড়ি আইন্নে দে না? বেশি ভালোই। ভালোই, এহন না, না। তো আঁল্লা আনি ন ফারে। আহা, আঁর ভাই কিবা ফইসা হামায়, ছোড ফোয়া। ইতারে আঁরা অউশ গরি বিয়া গরাই দিয়ে দি। ইতে কিবা ফইসা হামায়। ইতে ছোড মানুষ, বউল্লা বলে অউশ গরি কিছু এক্কান আইন্নে। তুঁই বড় বউ, তোঁয়াল্লা বলে একবার বেক কিছু আনা ফরিবো না, ওয়া। যাকে ডাক্তার নে, কি আর ডাক্তার নে? তুই আনার সময় লগে লগে যান একটা সুতোর টেনা আনিলি, ইবার লগে আনি আনা, জুতা আনিলি ইবার লাই আনা, চেইন আনিলি ইবার লাই আনা, নেইল পালিশ পর্যন্ত মেহেদির হতা হইলে মেহেদি পর্যন্ত ইবার লাই পর্যন্ত আনি ইবার লাই আন লাগবো। এই তো তখন না করে আঁর ভাই তো ইতার আঁর বউর এক্কান দিলে, ইতার বউর লাই এক্কান আনে। তারপর অহন ইতার বউর লাই শাড়ি আনি দে, আঁর লাই আনি না পারে। আহা, তুঁই এনে হতায় হতায় উল্টা কা বুঝো? আঁর ভাই কি রম না, ইতে হারামি না ওয়া। ইতে আঁত্তুনও ভালা, ইতার মন ইবা হতর হইতারো তুঁই। ইতে হয়তো তৌফিকে কুলাই ন ফারে দে। এই চঅ, ইতে উগ্গা ইলিশ মাছ আইন্নে দে গত মাসর মধ্যে, আধা কেজি অলপ উগ্গা ইলিশ মাছ আইন্নে দে, এডে দুই টুরা। ইতার মন্নান বউত বড়। ইবা ইলিশ মাছ ও ভাবি। কি রে ভাই? ভাবি। আঁই জানি ভাবি, তুঁই মন হারাপ গরিবা দে। এই চঅ, আজিয়া বাজারত্তুন আঁই তোঁয়ার ওই, তোঁয়ার ফাহিমার লাই এক্কান আন্নি তো শাড়ি, এই তোঁয়ার লাই এক্কান আন্নি। তোঁয়ার লাই আন্নি দে ইয়ান অইলদে গিয়া আঁর বদ্দার গঞ্জির কালার লই মিলাইয়েরে আন্নি দে আঁই এক্কেবারে। না, ইয়া, ও ভাই, কিল্লাই অত ফইসা খরচ গরর? হনো দরকার, তোর ভাবিরে আঁই শাড়ি টাড়ি হম দিন নে? না, না, অদ্দা। আঁত্তুন এই ফ্যামিলির মাঝে মা নাই, বাপ নাই। আঁরা একমাত্র। আঁর ভাবিও আছে, আঁর বউও আছে। আঁত্তু জিনিস কিনিলে দুইয়ান কিনা ফরে অদ্দা। কেন গইত্তাম? তুই আঁরা বছর এরম থাকবি দে ন ভাই। অ ভাবি, এনে তোঁয়ারে ইয়ান মানাইবো দে ন? ওমা, মানে আরেক না, নেভি ব্লু কালারে বেশি মানায়। আচ্ছা, আঁর ভাই যাতে ও গরি এনে তুই এক্কানা ফরিয়েরে তারে দেহ। অ ভাবি, তুমি ফরো গই তইলে কেন? ঠিক আছে ভাই, ধন্যবাদ, ধন্যবাদ। বেশি ভালা দে। আরে, না, আঁর ভাবি অদ্দা কেন তুই যেন তোর ভাবিরে বড় বইনর মতো জানস, তোর ভাবিও তোরে আপন ভাইর মতো স্নেহ গরে। এহনো ভাই, কি হইতারস না? তুই নতুন বিয়া গইজ্জস, আল্লায় দিলে বউ তো বাইচ্চা অইবো সামনে। তোর তো ফইসা হড়ি জমান ফরিবো তো। তুই আরা বছর যদি এরকম খরচ থাহস, তোর ভবিষ্যৎ কেনে চলিবো? অদ্দা, মনে গর আঁই ফারার মাঝে, আঁই গরিব অইত ফারি। ফারার মাঝে এন হনো মানুষ নাই দে, হনো না হনো ভাবে সাহায্য ন গরি দে, টিঁয়া দি, ফইসা দি। না, তারফরও ভাই, ফইসা হড়ি জমা ফরিবো। কিন্তু অদ্দা ফুন, আঁই যারারে সাহায্য গইজ্জি, ইতারে আঁই বিফদত ফেললে বিফদত ন লাগিবো অদ্দা। আঁই আশা গরি দে সব সময় কি, মানুষ আঁর ফাশে থাইবো যেহেতু আঁই মানুষর ফাশে আছি। হ্যাঁ, আঁরা বইরম আছি, তোর মতো একবারে। মানে, চর, আঁরার ঘরত কি আছে ন আছে, ইন চিন্তা ন গইত্তু। এনে মাইনষরে বাজার গরি আইবার সময় দে, ইতারে আধা দি ফেলাইতু, ইতারে আধা দি ফেলাইতু। আঁর ফু অক্কলরে ফত্যি সপ্তার মধ্যে ব্যাগ ফুরে ফুরে বাজার গরি লই যাইতো দে। তই, আঁর বাপ কেম, আঁর বাপর নাম বেগ্গুনে গরে দে ন তা। আচ্ছা, তুই ঘরত আয় না, ঘরত আয়। না, ঘরত ন যাইয়ুম। তো? আঁই এক্কা বাইরে যাইয়ুম। এক কাপ চা ন হাবি না ভাই? না, না, চা কিয়ল্লা হাইতাম, রাতি আইলে, রাতি আইলে অনে কিছু মাই। আচ্ছা, ঠিক আছে। ইয়া, তোর ভাবি শাড়ি ফরে দে এক্কানা ন চাবি নে? হ্যাঁ, ভাবি কি হডে যাইবো নি ঘর ফেলাই? আর রাতি আইস্যুম হদ্দে, ইয়ে চাইয়ুম এক্কুয়ারে। এই, আদে কি মাছ আন্নিলি? আঁই আজি উগ্গো ফাঙ্গাস মাছ আন্নিলাম। ফাঙ্গাস মাছ? বাজারর মধ্যে বড় বড় ফাঙ্গাস মাছ ফাই তো। তইলে ভাবিরে হই যে ফাঙ্গাস মাছর ফেটটা নালা রাখিবার লাই। আচ্ছা। ফেট ধর, ইবা ন। আচ্ছা, ঠিক আছে। দেখিও তা। যাও ভাই। গিয়া, ওই না তোমার শাড়ি ফরা। ইয়া, হডে গেলা? এতন লাভ দে না, এতন লাভ দে না। চা বানাইও না। কি চা? আঁই আছি আঁর হিসাবে তুই আছো চা লই। ন বুঝিলাম। তোঁয়ারে হইলাম তো চা দিয়নর হতার লাই নয় নে? হুনো, এহন চার হতা ন হইয়ো। আঁই তোরে যে হতা হইবাল্লা তোর হাছে আইস্যি। ওই নাসিমা আছে দে নাসিমা? দূরো, নাসিমা টাসিমা ইন আঁরে লাভ দে কিত্তু। আঁত্তে উইট্টে দে চার টক। তোঁয়ারে সিক্কিরে হইলাম দে আঁরে চা দিও। তো তোঁয়ার চার টক উইট্টে, চা ইবা তোরে ন দিয়ুম না। আঁই তোঁয়ারে কি হইতে চার হতাগান গুনিবা তো। আচ্ছা, তোঁয়ার হতা হুনো। চা কি দুধ দি গরিবা নাকি লেবু দি গরিবা? তুই কি লেবু আইন্নো না দুধ আইন্নো তুই ন জানো না? তুই যেবা আইন্নো তেবা দি তোরে বানাই দিয়ুম। আচ্ছা, চার হতা বাদ দও। হুনো, ওই নাসিমা আছে দে, নাসিমা একজোড়া কানফুল। নাসিমা মানে আলমগীর বউ নাসিমা? অ। হ্যাঁ। এহন একজোড়া কানফুল বেচি ফেলার। ইতে লইয়ে দে 30,000 টিয়া দি। এহন 10,000 টিয়া দি বেচি ফেলার। এহন আঁই চাইদ্দে কি জানো না? ঘষাঘষি গরি জিনিস লই ফেলার। আঁরে 10,000 গান টিয়া দও। হতা তুই ন হদে না। আঁই ইন্দি এই মাছঅলারে টিয়া দিলাম। এডে ফইরর মধ্যে রেনু ফালাইয়ে, আঁর ইন্দি প্রজেক্টর মধ্যে জবল্লা তারা রেনু ফালাইয়ে। আঁই এডে টিয়া দিলাম। আঁত্তে এহন তোঁয়ার সোনা কিননর মতো টিয়া আছে না আঁত্তে? হ্যাঁ, এই তো, আঁই মনে মনে হইর যে আঁর জামাইর হাছে যাই যদি আঁই আবদার ইবা গরি, আঁরে বউত হিসাব দেহাই ফেলাইবো। আঁই এত হতা ন বুঝি, এই চ, এই একজোড়া হানফুল, আজ হত বছর আগে বানাই দিয়ো, হিসাব আছে না? তা আরে বললো 30,000 টিয়া দি বানাই, তো 10,000 টিয়া দি লই ফেলাইলে আঁর লাভ ন না? লই দও না। ইয়া কি আঁই সোনার সদর, সোনা মিয়া সোনার সদরই গইত্তো না? তোঁয়ারে আঁই সোনার সদাগরি গইত্তো ন হই, তোঁয়ার ব্যবসা তুঁই গরো গই, আঁরে স্বর্ণগিন লই দও। এহন আঁত্তে টিয়া নাই, আঁই ফরে চিন্তা গইজ্জুম, যাইয়ারে আঁরে এক্কানা লেবু দি হরা গরি এক্কানা আদা দিয়ো, লং দিয়ো, দিয়ারে এক্কানা চা গরি। না, না, আঁই তোর এত হতা উনি ন ফাইজ্জুম। তুঁই আঁরে টিয়া দিবা না ন দিবা দুয়ার উগ্গা। আঁত্তুন কিন্তু জিনিস আঁই ঘরত আনন। আঁর ভাইনে ইদ্রিস চাচা দে। ও, ইদ্রিস চাচা তো আগে। রাখো, আঁই ইদ্রিস চাচার হাছে যাই। ইদ্রিস চাচারে হই টই ইয়ার কিছু ব্যবস্থা গইত্তে। ওরা ভাইনে, ওই ভাইনে ইদ্রিস চাচা। খারাপ আছে না, ওরা? ইয়া, ইদ্রিস চাচা, ইদ্রিস চাচা হরিয়ে নে, এহন আঁর জিনিস এগিন লওন অইবো। আঁইও নাছোড়বান্দা, আঁই জিনিস এগিন ঘরত আনন চাই। যদি জিনিস এগিন লই ন দে, ঘরর ভিতরে তোলফার শুরু গরি দিয়ুম। 30,000 টিয়ার স্বর্ণ, 10,000 টিয়া আবার মুখর হতা না। ওডা ভাইনে, ওডা ইদ্রিস চাচা। ভাইনে খারাপ আছে না, এন দর গইজ্জে, হানে হম উনস নাকি অনে? না, কিয়ল্লা গরিতাম? এন গরি তোরে আঁই আঁর উডানত তোরে ডাকি দিয়ো না আঁই। কিয়ল্লা ডাকো তুমি? ডাকি দে একটা হাম। কি হামে? ওডা ভাইনে। কি? আঁই এক্কান বিপদত ফরি গেই। অনে বিপদত ফইজ্জন দে? অয়, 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 অয়। তো অনে বিপদত ফইজ্জো বাদে আঁই গুরা গারা মানুষ, আঁই অনরে কেন গরিত ফারি? আরে এন বিশেষ কিছু গরা ফইত্তো ন। তো? আঁরে 10,000 গো টিঁয়া উধার দিবি দি। 10,000 টিঁয়া? হ্যাঁ। আঁই বাজি দিন ডেইলি হাজ গরি দে মানুষ। একবারে 10,000 টিঁয়া হডে ফাইয়ুম মামু? আহা, 10,000 টিঁয়া জোগাড় গরিত ফাইল্লে দিবি, দিত ন ফাইল্লে ন দিবি। কিন্তু আঁত্তে বিশেষ প্রয়োজন অইয়ে তো। তোর মামি উগ্গা ছেঁ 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 লাগাইয়ে এক্কান সোনা কিননর লাই। তো অনত্তু টিঁয়া নাই নে বাজি, অনে অইলে টিঁয়াওয়ালা মানুষ। আহা, টিঁয়া তো আছে, টিঁয়া কোটিপতি তো, মাঝে মাঝে টিঁয়া শর্ট অই যাগই। আঁর হালিয়া, হালিয়া এডে আঁর মাছর প্রজেক্ট আছে চাইর মিক্কা। এডে রেনু ফালাই, ও জবল্লা তারারে টিঁয়া দি, প্রায় 2 লাখ টিঁয়া আইন দি, চাইর মিক্কা রেনু ফালাই। ক্যাশ টিঁয়া আতত নাই। এহন 10,000 গো টিঁয়া লাগে। ও মো বাজি, ইয়া আঁরে শরমত ফালাই দিলা তুঁই। আহা। আঁর জীবনত কিছু এক্কান জিনিস ন খুঁজো আঁর হাছে তুঁই। তুই ভাই না বুলিয়েরে তোর হাছে খুঁজি দে, নইলে এনে মানুষর হাছে খুঁজির নে। আচ্ছা মো, আঁই 5,000 গো টিঁয়া গত হালিয়া, আইদ্দা হালিয়া ফাইবার হতা। আচ্ছা। ন বুঝন? তো ওই, 5,000 গো টিঁয়া ইমান শরীফে দিবো হইল দে। এহন উন ফাইলে আঁই অনরে দিয়ুম বাজি, এনে হামাক্কা দিবো বুলি হইয়ে। আচ্ছা, তইলে 5,000 টিঁয়া অইলেও দেনে। হ্যাঁ। তাই অইন্য মিক্কাত্তুন অইলে হনো মিক্কাত্তুন আত্তা নিয়ারে, আর 5,000 টিঁয়া লই তোর মামিরে আঁত্তে টিঁয়া 10,000 দিয়া ফরিবো হালিয়া। ঠিক আছে, তইলে মো আঁই হালিয়া জাঙ্গি যে দোয়ানত যাইয়ুম, হ্যাঁ। অনে ইয়েত্তু যাইবা, একবারে চা তা মোবাইল হাইয়েরে, আঁই অনরে টিঁয়া মুন দিয়ুম। ঠিক আছে, তইলে। ঠিক আছে, তইলে। এনে হাজ কাম আছে না? হাজ কাম আছে এনে তলহা মিক্কা। যদি হাজ কাম হম থাকে, তইলে আঁর প্রজেক্টর মইধ্যে হাম গরিত ফারিবি। প্রজেক্টত এডে কি হাম আছে তো মো? এডে মাছ চন, এডে চাইর মিক্কা খিয়াল রাখন, ফারা দিও। এনে মো, তুঁই বাইলা মাছর কা চাষ গইজ্জো, বাইলা মাছর? আহা, ইন অনে চকরিয়া উদু বাইলা মাছ। বড় বড় বাইলা মাছ। হ্যাঁ। বুঝছো না? অন্দরা বাইলা আর। এইগিন বেশি অর। এইগিন আবার বিদেশত টানের। ন বুঝো, এই লেবুলিয়ার নয়া প্রজেক্ট লই দে আঁই আতত। তইলে মো এক্কান হাম গইজ্জো না। অল্ফ গরি কেজি 1.5 কেজি আন্তাজ বাইলা মাছর উনি বানাই, উনি বানাই আঁল্লাই রাইক্কো মো। আঁই তো দে তুঁয়ারে টিঁয়া দিয়েরে কিনি লইয়ুম। বাইলা মাছর উনি না হাই দে হনোদিন। অডো আঁই হতা হইতে মাছ 2-4 কেজি, 10 কেজি, তুই লই যাইয়েরে, তোর এডে উনি বানাইস গই। আঁত্তে এই সময় আছে না। না, অনরে এডে বলে প্রজেক্ট যারা গইজ্জে, ইতারা বলে আগে বেডি অক্কলরে মাছ লইতে লইতে দিয়া। ওই জবল্লা তারা গরে দে দি, আলমগীর জিও গরে। এই গরে এনে গরে। কিন্তু আঁত্তে ইনর সময় আছে না। আচ্ছা, ঠিক আছে, তইলে হালিয়া টিঁয়া জোগাড় গরি আঁরে দিস। ঠিক আছে, তইলে মো আঁই যাই গই কেন? আঁল্লাকে দোয়া গইজ্জো মো। হ্যাঁ। তুই ওরে বুঝছস না? এহন টিঁয়া কেনগরি ব্যবস্থা গরন যাইবো, ইয়েন হ বেডা। আঁই শুধু ভাবি দে বন্ধু, আঁরা এত বড় টিম দিলাম, দেইক্কো না, আঁরার এই জেলার মধ্যে সবচেয়ে সেরা টিম অইলো আঁরার ইবা, কিন্তু এহন তো team member, team committee অই, কমিটি ওয়ালারে যদি ইতারা কাপ দিত ন ফারি, ফিডে বেক্কুন আঁরার উদ্দিন ফরিবো না? অবশ্যই ফরিবো। এইল্লে খেলা দিয়ে নে, খেলাত্তু যদি অতিথি আনিলে কেন অইবো? অতিথি আনিলে তো ভালা অইবো, বেডা। পয়সা না বেডা, তোর লাত দে। ওরা, তোরে তো একবারে প্রধান অতিথির মতো লাগে। ঠিক আছে তো। আরে, আচ্ছা, তুই হনো সময় হনো খেলাধুলার মধ্যে, অনুষ্ঠানের মধ্যে হনো অতিথি অই গেছিস না হনো সময়? হনোদিন? অতিথি হদুন কি? ওহ, অতিথি মানে মেহমান, মেহমান। মেহমান। যেগুনরে সম্মান গরি স্টেজত বোয়া, হনো নাচ গানত বোয়া, মানে 10 জনর মধ্যে একজন। না, না, আঁই মেহমান হিসাবে আঁর উঅরত বাদে আর হনো মিক্কা ন যাই, ও ভাই। দূর ওরা, আল্লাহ, আল্লাহ। বুঝাই দে, বুঝাই দে। বাঙালর মতো কথা হয়। যারা গেস্ট, যারারে প্রধান অতিথি বানাইয়েনে খেলাধুলার মধ্যে সম্মান দিবো, মানে ইতারাও কিছু দিবো আর কি। তোরে আঁই সম্মানই ন দিম না, মাইনষর সামনে ফুলর মালা তালা দিয়াইয়ুম। ফুলর মালা কিয়ল্লা ভাই, আঁই গরুরে দিয়া দে, কুরবানি গরুরে। তোর নাম, তোর নাম, বেগ্গুন হইবো দে, মারি তো হত বড় নেতা, হনো ভিতরে এদু মাইনষর সামনে ফুলর মালা দে। এরে তো আঁরা স্লোগান দিম, ইদ্রিস ভাইয়ের আগমন, শুভেচ্ছার স্বাগতম। কিনত মিদ্দি যেত্তে, এত্তে লাল গালিচা দিয়ুম তোল্লাই। কিয়ল্লাই? কিয়ল্লাই? মোটামুটি আঁরা টিঁয়ার লাই। টিঁয়ার মানে? আঁরা উগ্গো খেলা দি। খেলাত মিদ্দি দরকার। মানে কিছু টিঁয়া আর কি। ও ভাই, আঁই টিঁয়া হডে ফাইয়ুম, এনকা গর তোরা। তোরা যেতে ন দিন চাইছি, দিন ন। আঁই কিনি গরি এক্কানা গরি টিঁয়া ফইসা লাই এক্কা টানত ফরি গি। ইদ্রিস ভাই, সমস্যা নাই। আঁরারে কিছু টিঁয়া দিলে, কোট টাই ফরি, শেভ টেভ গরি, মানে শুধু তুই স্টেজত উঠি না? না, না, আঁত্তে ইন দরকার নাই নি ভাই। খেলা হত্তে তোঁয়ারা? খেলা আগামী বুধবারে। আগামী। খেলার কথা মনে নাই, এত বড় একটা টিম দিয়ে এলাকার মধ্যে সবচেয়ে বেশি। আমি তো পোস্টারিং করছি, মাইকিং করছি, প্রধান অতিথি আসবে আমাদের মাঝে, মোসাম্মৎ ইদ্রিস মিয়া। আর না, না, না। ইতা আইবার আগে তাহলে মাইকিং করা বলে আগুরা। আবারও? ওই আর মাইকিং টাইকিং ন গরিস নি। তার হারাইলে আর জাগা তোরা যাইস, কারণ আঁই আবার ফ্যান ট্যান কি দিন ন জানি, ন বুঝস। আঁই যিক্কা যাইক্কা লুঙ্গি ফিন্দি যাই দে। ও ভাই, প্যান্ট ফরি বেক অতিথি যা, পায়জামা ফরি বেক্কুন যা। এই লুঙ্গি ফরা ইবে কেউ ন যা। আচ্ছা ঠিক আছে, আঁই শুক্রবার দিন, শুক্রবার দিন, আইজকে তো মোটে গিয়া শনিবার, রবিবার, সোমবার, মঙ্গলবার, বুধবার, বৃহস্পতিবার, শুক্রবার। শুক্রবার দিন আঁই তোরে টিঁয়া কিছু দিয়ুম। হদুন লাইবো দে টিঁয়া? হছ না, হছ না। টিঁয়া 5000 অইলে মোটামুটি অই যাইবো বেক্কিন। অহন বেডা তরা অইলি দে আঁর ফুয়াইজ্জা মানুষ, তরারে হালি আতে ফেরত দন। আঁই যদিও হষ্ট গরি থাকি, কিন্তু আর জনর হষ্ট আঁই মোটেও সই ন ফারি। ইন্দি মেম্বার আছে, মেম্বার আছে, ন যাই দি। চিন্তা ন গরিস, আঁই তরারে টিঁয়া 5000 দিয়ুম, বুইজ্জস না? আচ্ছা, আচ্ছা। চিন্তা ন গরিস, অজুন, দিয়ুম, হামাক্কা দিয়ুম, ভাই। আয়, ভাই, তোর নামে পোস্টারত লেহি দিয়ুম। ওডা লাগাল আছে না, ওডা লাগাল আছে না। এইল্লা হদু আছে দৌড়, ইতে দেখে মাইনষরে মেহমান নিলে ফাত্তর মারিবো। তারফরে এগুনরে পোস্টার টোস্টার ছবি টবি দিলে খুশি অই যা তো। এগুন অইলদে হইলে জানস না, যত ফেসবুকত চাইরমিক্কা এক্কানা ছবি টবি দিবি, ইতে খুশি অই যা। ইতারে মাইনষে ন, ইয়া ন করে। ও আল্লাহ রে, ও আল্লাহ, ও আল্লাহ, ও মা, আঁই তো আর ন ফারির আল্লাহ। ও আল্লাহ। কি? ধরণী ন আইয়্যে? হ্যাঁ? ধরণী ন আইয়্যে? ধরণী আছিল। তই? ধরণী জোয়াব দি ফেলাইয়্যে। কেন অইয়্যে দে, কেন অইয়্যে দে, জোয়াব কা দি ফেলাইয়্যে? ধরণী হদ্দে, আঁরে হাসপাতালত নিয়ে যাইবাল্লা। হাসপাতালত? ফুয়া বলে উল্টা অই থাইক্যে, বাতাস অই থাইক্যে। ওই ইবি কি হতা আবার? ধরণী ন ফারে? না। হাসপাতালত? হাসপাতালত কিয়ল্লাই? অনে আঁরে মাফ গরি দিয়ন কেন। আহা, কা হর? এহন আঁর হাসপাতালত কিল্লা লই যাইয়ুম? আঁর তো 150 টিঁয়া আছিল দে। তুঁই এইল্লা ন গইজ্জো, এইল্লা ন গইজ্জো। ও আল্লাহ রে। আহা, এক্কা ধৈর্য ধরো না। আঁর তো 150 টিঁয়া আছিল দে, উনো তো আবুল হোসেন মামা তারারে চা হাবাই ফেলাইয়্যি আঁই। ইয়া গরো। আর কিছুক্ষণ ধৈর্য ধরো তুঁই। আঁই ভাবি তারারে যাই যাই। ভাবিরে যাই, বদ্দাত্তু হইতে এরে কিছু টিঁয়া লই গেছে। টিঁয়া। তুঁই, আঁই এহন যাই মারাইছি, বুইজ্জো না? তুঁই বেশি টেনশন ন গইজ্জো। ও ভাবি, ভাবি রে। ও ভাবি। ভাবি। ও ভাবি। ইয়ে, আঁর ঘরর সমস্যা অই গিয়ে, ভাবি। কি সমস্যা হবে? কি সমস্যা? ফাহিমত্তুন বাইচ্চা তো আইজ্জা ডেলিভারি অর। ও মা, ভালা হতা না? কি রে ভাই? ও দা, ইয়া, ফাহিমত্তুন ডেলিভারি অর তো। এহন ধরণীয়ে জোয়াব দি ফেলাইয়্যে দা। ধরণীয়ে জোয়াব দিয়ে দে। এহন এর বলে সিজার নে কি গরা ফরিবো? কি হস? সিজার গরা ফরিবো। ও দা, এহন তো আঁত্তুন উগ্গো টিঁয়াও নাই। সিজার গরাইতে গেলে এডে হাসপাতালত হদুন টিঁয়া না হদুন টিঁয়া লাগে। আঁর তাইলে ও ভাবি তোঁয়ারাত্তুন কিছু 10-15 হাজার টিঁয়া অইলে দঅ না দা। এ মা, তুই ও ভাই আঁরে এক্কান আগে কেন ন হইলি? আঁই এই মাত্র জাগার টিঁয়া, জাগা তোরা গরি লইলাম দে, এগিন টিঁয়া দি আইস্যি দে এই মাত্র। আঁর টিঁয়া আছিল তো। ও ভাই, আর 10 টিঁয়া মিলি লাগি দে, দি, ভাই দি। ও ভাবি, তোঁয়াত্তুন এইল্লা হনো টিঁয়া নাই? নাই তো, নাই তো হনো টিঁয়া। ইয়া, ও দা তো ইয়া কেন বুইজ্জো? ও ভাই, ও ভাই, ও ভাই, ও ভাই, তুই এক্কান হাম গর। তুই কত টিঁয়া হস নিছা, যেন গরি ফারস টিঁয়া হস নিছা, তুই টিঁয়া দিত ন ফাইল্লে দরকার অইলে আঁই দিম। ও বদ্দা, ইয়া, কেন বুইজ্জো ভাই? ফাহিমত্তুন কিছু অইলে তো। ও ভাই, ও ভাই, ও ভাই, ও ভাই, এন গরি উতলা অইস না, সবাই, ও ভাই, অধৈর্য অইলে ভাতি ন, বিপদর সময় ধৈর্য ধর, আল্লাহরে ডাক। টিঁয়া তো আইসা, ও ভাই। এই, তাড়াতাড়ি হস ল, এহন ইতারে সাইজ যন গরিবো, ঘরত কেউ নাই, আল্লাহ মারে, মা, আঁর ভাইও বিপদত ফরিল দে, এন টাইমত আঁর মধ্যে উগ্গো টিঁয়াও নাই। আল্লাহ, আল্লাহ, আঁর ভাইর বউরে উদ্ধার গর, আল্লাহ, আঁর ভাইর বউ, তাড়াতাড়ি গরো না তুঁই, হস ল না। ওমো, ওমো, আঁই ইদিরিছ বাজি। ও ভাই, কি ব্যাপার? ওমো, ও বাজি, আঁই তো এহন এব্বেরে ঠেকি গই। ইয়া, আঁই টিঁয়া 5000 দিলাম তো তোঁয়ারে। আঁর টিঁয়া উন দঅ না বাজি। ভাই, উন তো 12 তারিখ দেওয়ার কথা। ও বাজি, 12 তারিখ আঁই। আজিয়া তো 7 তারিখ মাত্র। তে না, ঠিক আছে, ইয়ান ঠিক আছে, বাজি, গিয়া ঘটনা অইলদে, আঁর বউ তো আজকে ডেলিভারি অর, ন বুঝো। এহন এই মুহূর্তে ধরণীও গিয়ে আঁর বউরে ফেলাই। ধরণীয়ে হদ্দে আঁর বউরে হাসপাতাল লই যন ছাড়া হনো হাম অইতো নয়। এহন বাজি হাসপাতাল লই যাইবাল্লা আঁত্তু উগ্গো টিঁয়া নাই, ও বাজি। দরহার অইলে ওমো, 5000 টিঁয়া, আর 5000 টিঁয়া তোঁয়াত্তু অলার লই, আঁই অলার লই দেরি, 10,000 টিঁয়া দঅ। ও বাজি, আঁত্তু আশেপাশে এহন হনো টিঁয়া পয়সা নাই। একবারে কিয়ও নাই। যাইছে তোর মামি দিকে। ইয়া, তোঁয়াত্তু টিঁয়া পয়সা আছে না? আঁত্তু টিঁয়া তো হরে। তোত্তুন টিঁয়া লই আঁই হদিন হাঁস কুড়া লই ফেলাই দিলাম না। আচ্ছা, ও ভাই না, এক কাম গর। তোর মামুরে যে টিঁয়া দি ফেলাইয়স, এহন তো ডেট বরাবর তো টিঁয়া দনর হতা, ডেট এবার তো ন আইয়ে। তোরও এহন সমস্যা অই যাইবো। তুই এক কাম গর, এই আঁর বউরে সরকারি হাসপাতাল আছে, এডে লই যা। ও বাজি, আঁই বুঝাই ন ফারির দে, আঁত্তুন এই মুহূর্তে 20 টিঁয়া উদ্দা নাই দে, ওমো। ও বাজি, ইয়া কি আঁর বউ মরি যাইতো নে? আঁরে এন গরি হদ্দে, আঁত্তু তো ইয়া গরে। ইয়া, তোঁয়াত্তু বুঝি টিঁয়া পয়সা হনো মিক্কা একবারে জমা ফাতিও নাই। তোরও নাই তো। ওমো, ইয়ে তোঁয়াত্তু নাই, নাই নি কি তাইলে? ও ভাই, আঁত্তে এক আনা ফুইসা গরম নাই, এক আনা ফুইসা গরম নাই। এনে জানত দে, সোনা মিয়া সদর বউত টিয়া মালিক, বুঝছস না? আঁই দিয়ে টুকটাক কিন্তু প্রজেক্ট টজেক্টর মধ্যে টিয়া ফুইসা লাগাই দিই, ও ভাই। ইয়া, তোর মামি দেখ, তোর বুদ্ধি এক্কান দিয়ে, লইয়া সরকারে। ও বাজি, আঁই ইয়ান বুদ্ধি ইয়ান আঁই ফাইলে তো আগে লই যাইতাম বাবাজি, ঠিক আছে? ও ভাই রে। ও বাজি, কিছু মনে ন করিস, আঁই তোর বিপদর মধ্যে সাহায্য গরি ন ফাইল্লাম। তুই আঁর বিপদর মধ্যে, তুই আঁরে সাহায্য গইজ্জস, ইয়ান আঁত্তে মনত থাইবো। ওই বাজি, আঁরে আর কিচ্ছু হোয়া ন ফরিবো। ইয়া, হ্যাঁ, ইতাত্তুন টিয়া লইয়ারে তোঁয়ারে আঁই সোনা দানা কিনি দি। আর তুঁই ইতার বিপদর মধ্যে, তুঁই তো হইতা, ধরো, ইয়েন অইলে বন্ধক রাখি, আর অইলে কিছু টিয়া দিও। হ্যাঁ, আঁর শখর জিনিস কিনা ইতারে দি ফেলে, আর হতা। এই যে শখর জিনিস কিনার সময় ইতাত্তুন টিয়া লইলাম যে না নে। ফাহিম, আঁই টিয়া ন ফাই, ও ফাহিম। কিয়ত্তু টিয়া ন ফাই আঁই? ফাহিম! এই ফাহিম! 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 আল্লাহ, মরি গিয়ে দে। আল্লাহ, ইয়ে কি অইল দে? ও ফাহিম, তুঁই আঁরে ফেলাই এনগরি গিয়ো গই দে। ইয়া কি গইল্লাম বে? সারা জীবন ভর, সারা জীবন ভর আঁই মাইনষর ভালাই গরি আইস্যি। ডেইলি 500 টিয়া হামাইলে 300 টিয়া মাইনষর অলাত দি গিয়া লাগি। হনিক্কিয়া দুঃখত ফইজ্জে বুলি হইলে আগদ্দি আই গি। আজি আঁর বিপদত, আঁর বিপদত হনিক্কিয়ারে ন ফাইর। আল্লাহ, আজিয়া সামাইন্য টিয়ার হারনে আঁর বউ, আঁর বউ মরি গিয়ে আল্লাহ। আল্লাহ, আঁর মতো, আঁর মতো তোঁয়ারা এই ধরনর ফর বাদাইম্মা হাম ন গরিবা। ঠিক আছে, মাইনষর ভালাই গরিবা, ঠিক আছে, কিন্তু নিজর লাই কিছু জমা রাইবা। আজিয়া যদি আঁত্তু 10,000 টিয়া জমা থাইতো, তইলে আঁর বউয়ারে অন্তত হাসপাতাল ফইয্যন্ত ফোঁছাইত ফাইত্তাম। কিন্তু আজিয়া আঁই আঁর নিজর ফকেটর টিয়া মাইনষরে দিয়েরে আঁর বউর বিপদর মইধ্যে আঁই আঁর টিয়া লাগাই ন ফারি। সুতরাং অনরাও আঁর মতো এইল্লা ফর বাদাইম্মা ন অইবান, আজে বাজে হরচত্তুন নিজরে বাঁচাই রাইবান। অল্প অল্প হরচ ইবা, ইবা যদি জমা গইল্লে উগ্গা বড় অ্যামাউন্ট অয়, এই বড় অ্যামাউন্ট ইবা অনরা যে হনো এক্কান হাজত লাগাই ফারিবান। অনরাও সব সময় সাবধান থাকিবান।